안녕하세요 여러분. 오늘은 귀여운 앙커 인형들로 인사를 하네요. 안녕하세요. 자, 오늘 정말 안 좋은 제 친구의 유튜브 채널에 갑자기 악플이 막 2개 정도 달리기 시작했어요. 하나는 악플나기에 넘겨도 될 것 같다 이렇게 생각했는데 정말 심한 악플들이 많더라고요. 지금 제 목소리 떠는 이유는 추워요. 추워서 그런 거고요. 목소리 떠는 거는 신경 쓰지 않아주셨으면 좋겠습니다. 그리고요, 여기 이제 뽀로로시연이라는 친구가 저랑 아는 사이거든요. 근데 그 친구가 실수도 할 수 있죠, 동영상 올라갈 때 보면. 근데 이 친구 못생겼다고 못한다 이런 말을 많이 하시더라고요. 그래서 가장 심한 것 같은 말 2가지를 한번 모셨습니다. 자, 첫 번째는, 이분이 정말 못하네요. 킥이라고 써주셨는데, 이거 친구가 진짜 기분 나빴을 것 같아요. 이분의 제가 이름은 말하지 않도록 하겠습니다. 이런 말 하면 여러분 자존심 안 상하세요? 이 친구가 이 댓글을 달린 영상에 손댄스를 올렸었어요. 그런데 너무하네요. 자기는 잘하는 것도 아니잖아요. 빨래가 다 돌아갔나봐요. 일단 그건 신경 쓰지 마시고. 이거 너무하네. 일단 이분 뽀로로시연에 들어가 보시면 약간 짧은 영상 같은 게 있거든요. 그런 거 찾아보시면 하나하나 댓글 중에 악플 있는 것도 있고 댓글이 없는 것도 있어요. 한번 찾아보세요. 그리고 놀리는 거잖아요. 이분은 제 친구 기분 너무 상했어요. 이날 이 친구가 진짜 기분이 나빠했어요. 그래도 이 친구는 계속 저한테 막 좋다고 좋은 척을 해주는데 이분이 진짜 나쁘신 것 같아요. 그건 매력이에요. 콧구멍이 큰 거는 매력이에요. 사람마다 얼굴에 특징이 있죠. 몸에 특징이 있어요. 그렇다고 이렇게 놀리면 친구라 해봐요. 가만 안 놔도 그냥 치고받고 싸우고 이 정도인데, 모르는 사람이 나한테 이러면 얼마나 더 슬프겠어요. 자, 그래서 여러분, 제가 할 말은 이제부터 이런 행동을 유튜브에 올려주시지 않길 바랍니다. 유튜브 또는 SNS 여러가지 인스타 같은 맵들인데 그 맵에 악플을 달지 마세요. 보기 싫으면 보지 마세요. 제발 부탁입니다, 여러분. 첫 영상부터 이런 말을 해서 죄송하지만 이 2분께는 전혀 죄송하지가 않습니다. 일단 짧은 영상 잘 봐주셔서 감사하고요. 그럼 안녕.